বিসমিল্লাহির রহমানির রহিম। Welcome to Sylhet to London. দেশ, দেশর বাইরে থাকিয়া যে যেখান থাকি দেখরা, আজকে আমরা আছি বৃহত্তর সিলেট জেলার বিশ্বনাথ থানার ফিরোবাজার বিরাট মাছর মেলা। আমরা আসলে ধারাবাহিকভাবে দেখানির চেষ্টা করমু বড় বড় মাছ লইয়া। পয়লা নম্বরে আমি আমার সাইফুল ভাইরে দেখাইমু, আমার আবরা বাজারর খুব বড় ব্যবসায়ী, যার গেছ থাকি আমি সব সময় মাছ টাছ নেই। তো আমি স্টার্ট আসলে তানর গেছ থাকি করার চেষ্টা কররাম। খুব বড় একটা মাছ, যদিও আসলে ভিডিওর মাঝে এত বড় বুঝা যার না। আমি মাছ দেখাইয়া এরপরেও দাম কেমনে কিতা আনা পয়সা লাগাই দিছইন হুনছুই, ওটা সবটা আপনারারে দেখাইবার চেষ্টা করমু। সাইফুল ভাই, ও ভাই দেও চাই, ও মাছর কান্দাত, ওগুলা আমারে ধরাইলেন। আপনে আউকা। আলহামদুলিল্লাহ, বহুত দিন বাদে সিলেট টু লন্ডন পেজর লাইভ আপনারার মাঝে লইয়া আইছি। সকলে সুন্দর সুন্দর ভিডিও দেখতে অইলে ভালা ভালা বড় বড় মাছ, আনা পয়সার মাছ, আনা টেকা দেখছইন দিরা। তাড়াতাড়ি আইতা ফিরো বাজার, ও মুহূর্তে দাম জানিলিমু। খুব বড় একটা মাছ, আমি আত দি না দেখাইলে বুঝরা না। ও ভাই, ওই দেখউকা, এক বিল্লস। ও ভাই, 1 আতর উপরে নি? জি, জি। বিশাল বড় মাছ। কই থাকি আনছইন, সাইফুল ভাই? সাল্লা তাই, সাল্লা তাই। ইটা নিমর মাছ। বেচবার লাগি আনছইন না দেখাইবার লাগি? জি না, বেচবার লাগি আনছি। আপনারারে ডিসকাউন্ট দিয়া মেলাত বেচতাম সস্তায়। ওজন কতখান অইবো? ওজন আইডিয়ারে 30-35 কেজি। 30-35 কেজি। জি, আইডিয়া। 30-35 কেজি ওজনর মাছ। এখন কু আমরা এগুর দাম জানমু। এগুর দামটা কইবা নি? জি, দাম করাম আমরা 45,000। খালি 45? জি, 45,000। কমাইয়া ডিসকাউন্ট দিয়া বেচতাম আর কি আমরা। কত কিছু কমে কত অইলে দিলাইবা? 25,000, 26,000 অইলে দিলাইমু। 25,000, 26,000, যে জাগাত সৈফুল ভাইয়ে 25-26 কইরা, তার মানে 25-26 নায়, মনে অয় 15, 16, 20। দাম কত? 20,000, 22,000 দামর মাছ। আচ্ছা, আপনারারে আমি মাছটা আবার দেখানির চেষ্টা কররাম। ইগু কই থাকি তুলিয়া আনছো? খামখা দেখি, ইবাদি মাটি উটি নাই এখানে। স্পেশাল মাছ। ই মাছটা কে রানিয়া খাইলে বেশি ভালা অইবো? নয়া কাপল অকলে নি না কিতা? জি, সকলে বাইচ্চা খাইবা, গরিব অকল লাগাইয়া তারা দিবা। এই মাছ এরা যেরা নয়া বিয়া করছইন, এরা নিলে কুনু লাভ অইবো নি? জি না, এরা নিলে লাভ অইবো না। এরা অইলে সহযোগিতা করতা, এরা থাকতা অইবা লগে। এরা নয়া বিয়া করছইন। নিলে লাভ অইতো নায় নি? জি না, এরাও খাইতা, আল্লাহ আশাবাদী আগে খাইতা। এরা এবেলা বাদ দিবা গিলা, এরা রাখতা অইবা লগে। সম্মানিত ভিউয়ার্স অকল, কেউ একটা কমেন্ট করি কইবা নি যেন আমরার সাউন্ড ঠিক আছে নি? সাউন্ড ঠিক আছে নি? আসলে সুন্দর সুন্দর মাছ দেখানির চেষ্টা করমু। এই মুহূর্তে সবথাকি বড় মাছ আমার সাইফুল ভাই দেখাইরাম। এর বাদে গাগট মাছ, গাগট মাছ আনুমানিক 1.5 আতর উপরে অইবো বড়। মানে, ইটা দুইটা কিতা দুই জাত নি? ওই দুইটা দুই জাত, একটা আইড় মাছ আর এটা গাগট মাছ। ইটা থাকে কুনানো সাইফুল ভাই? ইটা বড় গাঙ্গো থাকে, বড় গাঙ্গো, নদীর মাছ। ইটা বুলে গাঙ্গো থাকে, কুন গাঙ্গর মাছ জানইন নি? ইটা সুরমার মাছ, সুরমা গাঙ্গো। আমি আসলে আমার সাইফুল ভাইরে খুব পার্সোনালি চিনি জানি, তো তানর গেছ থাকি নিলে আপনারা মোটামুটি একটা ভালা ডিসকাউন্ট পাইবা। ইখানো ইলিশ কিতা ইটা, ইটা চানপুরি নি না কিতা? অরিজিনাল চানপুরি পদ্মার ইলিশ, কিংপ্রন, ফাবিয়া, ফাবিয়া মাছ, ইয়েস। ও দেখতা পাররা আপনারা চিতল, মোটামুটি আসলে 2-2.5 ফুটর মতো আছে, বড় বাউশ মাছ। ও এই মুহূর্তে আসলে একটা বড় বড় গোয়াল দেখাইরাম, যে একটা লম্বা অইবো আনুমানিক 3.5 ফুট। এগু লম্বা কতখান অইবো সাইফুল ভাই? ও মাছটা হালকা একটু আসা যায়নি, বিকি যিবো লাইভ দেখিয়া ভিউয়ার্স অকল আইবা। আমারে দিবানি রে বউ, ইটা কত কইলাও? নৌকাকি ভাই সাহেব, আমি রাখমুনে একদম বালা, 15,000 টেকা। জি অয়, আপনার লগে তো বেশ কম মাততাম পারতাম না, বড় ভাই সাহেব। দাম 8,000 রাখিলাউক্কা, অইলে ভিউয়ার্স অকলে কাটিয়া খাওয়াইলুম, কালকে আমার খেলা। জি না, বেশি দাম অর বড় ভাই সাহেব, বেশি দাম অর। আপনার লগে আমি দাম দর করতাম। মোটামুটি আমি নিজে 8,000 টেকা দাম করছি। আপনারা যদি কেউ কমেন্টর মাঝে দাম করতা চাইন, ইটা সাইফুল ভাইর দোকান, আমরা কন্টিনিউ দেখানির চেষ্টা করমু। অখন জি, আরো বাদানো, জিতা মাছ আছে নি? জিতা মাছ? জি, জি, জিতা মাছ, ইগুন জিতা মাছ। জিতা নি? জি, ও জিতা কার্পু আছে, লড়ে। আমরা আসলে ভিউয়ার্স অকলরে মাতানির চেষ্টা করমু, ভিউয়ার্স অকলরে মাতানির চেষ্টা করমু যে ইখানো খালি তারা মাছ দেখাইরা নি না বেচরা না মানষে কিনরা নি। ও সাইফুর ভাই, ইগুর পেটর ভিতরে কিতা রে ও? ডিম অইবো। পেটর ভিতরে বুলে ডিম। আপনারা দেখউক্কা, কমেন্ট কইরা জানাউক্কা আপনারার ভিডিও ভালা লাগে নি, ভালা লাগলে কন্টিনিউ দেখাইতাম। ই শপর মাঝে সব থাকি বড় গোয়াল অকটা, সেকেন্ড অইলো গিয়া অউ বড় মাছটা। ই বড় মাছর নাম কিতা রে? কল্লা মুটা বাউশ নি? কি জাত মাছ? ইটা বড় বাউশ মাছ। আচ্ছা, আমি লইছি, তুমি বড়াই। ইটা বড় বাউশ মাছ, বিলর মাছ ইটা। দাম কত অইলে বেচিলিবায়? দাম কমে আমরা বেচিলিমু 30,000 অইলে, দাম কইমু 75,000। তোমার ওজন বেশি না মাছর ওজন বেশি? আমার মাছর ওজন বেশি। কত কেজি অইবো? 35, 36 কেজি অইবো। ও, আমরা আসলে বড় একটা মাছ দেখাইলাম, এবলা ধারাবাহিকভাবে আরো দেখাইমু, আরো মাছ অকল আছে। আমরা সৈফুল ভাইর ঘর থাকি বিদায় লইরাম। কমেন্ট করিয়া কইবা নি ভালা লাগে নি। আপনারা যদি কমেন্ট করইন না যে আপনারার ভালা লাগে, তে আমি কিন্তু বেশি সময় থাকতাম নায়, সিজন ভালা নায়, মানুষ কানাডা যারগি। আমরা আসলে না খাইমু না, ভিউয়ার্স অকলরে মাতানির চেষ্টা করমু। আমি খালি বললা দেখিয়া মাতাই, হুগলা তাও। আমরা আসলে রোডর মাঝখানো চেষ্টা করমু আপনারারে কোয়ালিটি সম্পন্ন, ভালা আছইন নি? কোয়ালিটি সম্পন্ন ভিডিও দেখাইতাম। আমরা দেখতাম পাররাম, অখন বড় বড় মাছ লইয়া আইছইন আমরার এলাকার পাশাপাশি এলাকার ভাই। ইটা কি জাত মাছ বা? ইটা খালি বড়। মোটামুটি অউ যে মাছ দেখরা, ইটা অ্যাবাউট 3 ফুট, 3 ফুটর মতো লম্বা। সালাম আলাইকুম, ভালা আছইন নি? ইটা মাতো যে, ইটা মাতো, ইটা কিতা? ইটা ঘাস কার্প। ঘাস কার্প। অগু ঘাস কার্প নি? জি। কই থাকি আনছো? দলর না ফেকর? না, না, ইটা ফেকর মাছ। পানির নাই নি? ফেকুয়া বিলর। কোন জাগা থাকি আইছে? ফেকুয়া বিল। ফেকুয়া বিল। আপনারা দেখতা পাররা ফেকুয়া বিলর মাছ। ইগুর ওজন আনুমানিক কত কেজি? 17-18 কেজি। 17-18 কেজি। জি। কত অইলে বেচা কিনা অইবো, কইন চাই? দাম আমরা চাইরাম 22,000, বেচিলুম 15,000 অইলে। আর কম সম কিতা, পাঁচে দিবা নি? জি না। কানে কানে এখান কও, হুনিলাই। অনো কেউ দেখিয়া নিবো কিনে? কইলাম নু বা, 15,000 রাখিলিমু নে। কানে কানে 15 নি? আমি নিজর মানুষ। কানে কানে একটা এলকা মারো। কিনরা নি মানষে মাছ? ও, দুইটা বেচছি। কত টেকা করি বেচছো? ওই সীতা ভাইয়ে নিছইন একটা, আর একজনর গেছে বেচছি একটা। ইগু কত অইলে বেচিলিবা? এটা নি? 12,000 রাখিলিমু নে। ভিউয়ার্স অকল, আপনারা হুনছইন, অউ এর কান্দা কাছায় থাকলে, ভাইর নামটা কিতা? মোস্তফা। মুস্তফা ভাইর লগে এর কান্দা কাছায় বাজুগালা সাইডে দি যে ভাইও আছইন, আপনারা অনো আইয়া নিবাগি মাছ। আলহামদুলিল্লাহ, আমরা আরো কন্টিনিউ মাছ দেখানির চেষ্টা কররাম। আমি ইতা এসাইকি একবারে যেবলা আনা পয়সা দিবা, অউ দুইওটা 12,000 অইলে আমারে দিলাইও। হ্যাঁ? দেখানিত গেলে ফ্রি। আমরা আসলে আরো মাছ দেখানির চেষ্টা করমু। আমরা ক্রেতা অকলরে মাতানির চেষ্টা করমু, যেন ক্রেতা অকলে আসলে মাছ কিনতা পাররা নি, না খালি দেখাইরা। ইখানো তো লাইটও নাই। আসলে বেশিরভাগ, কোন সাইডে দিন? বেশিরভাগও দেখা যায়, মোটামুটি বেশিরভাগ এলাকার যে ভাই অকলে, নরমালি ফিশারিম্যান অকল, যারা আসলে মাছ লইয়া আইন, এরাউ বেশিরভাগ অখানো দেখা যার আছইন। আমি আছি আসলে আমার এলাকাত দশঘর ইউনিয়নর 2 নম্বর ওয়ার্ডো পড়ছে ফিরোবাজার গ্রাম, ফিরোবাজার, সরি, ফিরোবাজার বাজারো। আমি দেখাইবার চেষ্টা করমু। আসলে অউ দেখরাম বড় চিতল, অউ দেখরাম বড় চিতল, চাচা লইয়া উবাইছইন, অখন চিতলর লগে আর ইয়া মাবুদ। ভিউয়ার্স অকল দেখরা নি, কি জাত বড় বড় মাছ। কিনা না নিতে পারলে দেখিয়াও শখ মিটাইল যায়। আর আপনারা দেখিয়া শখ মিটাইতা করি আমি কিন্তু আইছি লাইভো। আর বউত দিন বাদে আইছি। ভিডিও শেয়ার করউক্কা, না করলে আসলে যাইমুগি। সারা বাজার রইছে, বাজার না দেখাইও যাইমুগি। ইগু আনুমানিক 1.5 ফুট চেপটা, লম্বা মনে হয় আছে, কতখান অইবো চাচা? মোটামুটি 3 হাত লম্বা। ভালা আছো নি রো? ও আচ্ছা, ওইটা আমরার লোকাল বাজারর মেস্তরি অকল, সাব অকল। ও আপনারে একটা ঠেলা মারি। অঙ্কে, ই চিতলটার ওজন কতখান অইবো? 16-17 কেজি অইবো। 16-17 কেজি? জি। দেখাও চাই মাছটা একটা। 16-17 কেজি, না নি? জি। তো বেচতা কত অইলে? দাম তো কইলাম আমরা 35,000। 35, কত অইলে বেচিলিবা? আমি অইলে কত বেচবা? কথা কও। আপনে অইলে বেচিলিমু 20-22 হাজার টেকায়। আসলে আমরা এক মুরব্বি চাচারে মাতানির চেষ্টা করমু, যেন আজকে বাজারো আসলে মূলত কিতা, মূলত কিতা কেউ মাছ কিনরা নি? সালাম আলাইকুম, ভালা আছইন? আসসালামু আলাইকুম ভাই, কিতা কররা? ভালা আছইন নি? আলহামদুলিল্লাহ। আপনারে চিনি চিনি লাগের, বাজারো কান্দা চাইনি বাড়ি? জি অয়, জি অয়, বাড়ি দশকর। আচ্ছা, চিনরা তো আর। মাছ উছ কিতা বিক্রি অর নি বাজারো? ও, আলহামদুলিল্লাহ, মোটামুটি চলের। চলের। জি অয়। আপনে কিনছইন নি একটা? না, আমার ভাই আইছইন, ভাইর লাগি অপেক্ষা কররাম, আইলে ও কিনাত লাগতাম আর কি। কান্দা কান্দা আছইন, কিনবা? জি অয়। তো একবারে কান্দার বাজারর মানুষ, দশকর বাড়ি, ভাইয়ে কান্দা কান্দা আটরা, অবশ্যই কিনবা। মোটামুটি বেচা কিনা অর নি? আলহামদুলিল্লাহ, চলের। তো কিছু লাইনও আছে, আপনারারে আরোটা বড় মাছ দেখাইবার চেষ্টা করমু। চিতল যে দুইটা দেখাইলাম, চিতল দুইটা সিমিলার সাইজ, বড়। ওই দেখউক্কা, মোটামুটি সুন্দর মাছ। ও, দেখাইরাম আমরা। ইগু কিতা নাম? আইর মাছ। আমরা আইর মাছ দেখাইরাম, মোটামুটি বড়। লম্বা অইবো মোটামুটি 1 foot, 2 foot, nearly 3 ফুট আসলে প্রত্যেকটা মাছ। আপনারা কমেন্ট করইন না, আমি লাগে তো দেখাইতাম না। আমার মাত কিতা সুন্দর লাগের না নি? সুন্দর লাগলে ভিডিওটা শেয়ার দেউক্কা। ও চাচায় কইছইন সব থাকি সুন্দর মাছ বুলে চাচার গেছে। আসলে আপনার মাছে অত ঝিলমিলি করে কিতা চাচা? কোন জাগার বিলর মাছ? জগন্নাথপুর বাদাউরা। সাউন্ড ঠিক আছে? সাউন্ড ঠিক আছে, দিলাম না, শেয়ার করে দেওয়ার জন্য। আচ্ছা, জগন্নাথপুরর মাছ। আমরা আসলে একবারে রোডর কান্দাত। ভাটি বাংলার মাছ, মন্ত্রী সাবর এলাকার মাছ। আসলে ইবার মন্ত্রী না, এমপি সাব। আমরা মন্নান সাবর এরিয়ার মাছ, মাছ খাইতে মজা অইবো। আর কেমনে দি বড় মাছ? সামনে দিয়ে আসে, 10টা বাজার ধরি মাছ আসবে। আজ মেলা, মেলা চলের, মেলা। ও আপনারা চিনরা নি? ও যে আমি একটা লাইভ করছিলাম, তেজপাতা লইয়া চাচা। ও আচ্ছা, আচ্ছা, আচ্ছা। চিনছো নি? তোমারে লাগাল পাইছি রে চাচা। সালাম আলাইকুম। আসলে কিছু কিছু সময় ডিমান্ড থাকে। আমরা এক চাচারে দেখাইতাম, রসিক চাচায় গান গাইতা। আচ্ছা। সোনামাই গোমাই। তো ও চাচার লগর যে পার্টনার, আচ্ছা, আচ্ছা। আজকে পাইছি আমরা ফিরো বাজারো। চাচা ভালা আছইন নি? ইতা বেচা কিনা অর না, ইতা খালি দেখাইতাম চিন্তা। ও না, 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 ইটা ভালা বেচা কিনা অর। যে বেচা কিনা আজকে রাইত কয়টা পর্যন্ত বিকবো? রাইত 1টা 2টা পর্যন্ত অইবো। চাচির লাগি নিতা উতা নি মাছ? মাছ লইছি বেটা, একটা লইছি, মাছ 1500 টাকা একটা লইছি মাছ। কি জাত মাছ নিছো? ঘাস কাপ। এটা 1500 টাকা লইয়া কাটাই উঠাই নিছি। দেখতে সুন্দর নি, টাটকা নি? ই টাটকা না অইলে লইলাম নি, টাটকা ছাড়া 1500 টাকা মাছ না। টাটকা ছাড়া খাও না, না নি? হয়, হয়। ওকে, ওকে। গেছে লাইভো নু কিতা কইছলে? কিতা কইছলাম রে বাবা? আমার তো অত স্মরণ আছে নি ওটা। গেছে লাইভে এক কথা কইছে, আর অখন কথা লইয়া উড়িলাম নি ওটা। তাজা তেজপাতা ইতা ভুলিলছো নি? ও, আচ্ছা। আসলে আমরা যেনে কিছু কিছু বাজারো যাই আর কিছু কিছু রসিক চাচা অকলরে পাই। ওই, ওই ভাই, যাই। আজকে আরো রসিক চাচা, আমারও ভাগ্য ভালা, চাচারে দেখাইছি। আচ্ছা। ই চাচায় কিন্তু একটা ভাইরাল ভিডিও আছে, যে একটা আমি আর আমার ভাইয়ে করছিলাম, আমি নিজে লাইভো আছলাম। আচ্ছা। তেজপাতা লইয়া। কিতা কইতাম, খুব আছে আপনারা। উড়াইলিতায় নি? কিতা কইতাম? এর বাদে আর বিয়াও করছইন নি চাচা? বিয়া তো ওটা করলাম না যে, বিয়া অখন ঠান্ডার সময় বিয়া করবায় না নি? করবায় না নি? ই বছর করছইন নি? ও বছর করছি রে বাবা। করছইন? হয়, হয়। চাচা ঠিক আছো নি? এ করে বরাবর হকলতা ঠিক আছে ওটা। পিয়াইজ তেলর নু দাম বেশি। কেরোসিনর নু আমার কাছে তো মা হকলতা লগে আছে ওটা আমার। খাইবার যন্ত্রপাতি আমার লগে ওটা। আচ্ছা, আসলে চাচারে বেশি মাতাইরাম না। চাচার লাগের প্রায় 2 বছর অই গেছে যে লাস্ট লাইভ করছিলাম, আমি নিজেও লাইভ করি না। চাচা, আমিও তেমন লাইভ আমার কইতে ইচ্ছা নাই। আগর লাখান লাইভও আইন না। না, লাইভ টাইভ তো আমি 24 ঘন্টা ও সাংবাদিকে পায় আমারে মাতায় তো। যে পায় মাতায়। ও, মানে সাংবাদিক অকলে আমারে পাইলে খুঁজ করে তারা। আমারে আপনে চিনছইন নি আগে ভালা? আমি চিনি তো আপনারে বিশ্বনাথর। আচ্ছা, তো চাচা আমারে চিনছইন, আমরা কন্টিনিউ আরো মাছ দেখাই। লগে আসলে আমার গেছে খুশি লাগের, বাক্কা দিন বাদে চাচারে দেখতাম পারি। আপনারে অশেষ ধন্যবাদ দিলাম বাবা। Thank you চাচা। ও, সকলরে ধন্যবাদ। মোটামুটি ভিউ আছে। মোটামুটি আছে। 1K-র উপরে নাই। আমরা আসলে সুন্দর সুন্দর মাছ, ভালা আছইন, দেখানির চেষ্টা কররাম। একটু আগে যে ঘরো গেছলাম, মোটামুটি সুন্দর মাছও আছিল। এখনকু দেখানির চেষ্টা কররাম। ইগুন তো বাউশ না নি? বাউশ। চাচা, ইতা মাছ কুনানোর বা বাজান? ইতা কিতা পাগলার মাছ নি? জি অয়, জি অয়। মাছ পাগল অইগেল নি? না, না, পাগল অইবো কিলা? বিলের মাছ, বড় বিলের মাছ। মাছ তো পাগল না। জি না। ইতা কিলা কিতা বা, দাম কিতা? ই জোড়ার দাম কত? ই জোড়ার দাম 15,000। ও দেখউক্কা ভিউয়ার্স অকল, আপনারা তো লন্ডন বই থাকছইন, কানাডা, আমেরিকা গিয়াও বরিজরা, চাইরোবায়দি গেছইন গি, টেকা দিরা না, পাউন্ডর রেট বেশি। ও দেখউক্কা, ও দুইটা কত চাচা? কোনটা? ই জোড়ার দাম 15,000 কইয়ার বা আমরা। বেচমু নিচে 10,000 অইলে। 10,000 অইলে বেচিলে। জি। দাম কম লাগে না কিতা? জি, কম অইতো, মেলাত মানষে অস্তা নিতো মাছ। আচ্ছা, ভিউয়ার্স অকল, আসলে আমার আখর মাঝে ধরে ও দুইটা মাছ 10,000 কইছইন, তার মানে মোটামুটি 7, 7.5 অইলে মনে অয় আপনারা নিতাগি পারবা। দেখউক্কা, দুইওটা মাছ খুব বেশি বড়, পাগলা থাকি আনছে। দাম দর লইয়া কেমনে? আমি দিলাম, আমি দিলাম। আমরা আসলে একজন কাস্টমাররে মাতাইবার চেষ্টা করমু। আসসালামু আলাইকুম ভাই, আপনার নামটা কিতা? ওয়ালাইকুম সালাম ভাই, আমি রফু মাতরাম, ধন্যবাদ আপনারে। আসলে বাজারর অবস্থাটা কইবা নি, বাজারো আসলে কিলা বেচা কিনা অর, কেমনে কিতা? বেচা কিনা আলহামদুলিল্লাহ ভালা অর, আর এখনো আসলে আমি মনে কররাম যে বেচা কিনা শুরু অইছে না, এখনো সব বাজারো আইরা, আর এখনো মাছও একটু আমি মনে কররাম যে দাম তারা একটু বলন চাইরা, কারণ অয় বর্তমানে কিছু দাম আছে মাছও, আমি মনে কররাম যে যত সময় যাইবো দামটা একটু বাইলে আইবো, আমরাও আইছি ইনশাআল্লাহ, দেখা যাউক যদি ভালা লাগে হঠাৎ কিনার চেষ্টা করমু। এখান কথা কও যে পাগলার চিতল আইছে। জি। ইটা কিতা উফরি উফরি লাগাইল নি না ঠিক আছে নি? ইটা সম্পর্কে আপনার কোনো ধারণা আছে নি? না, মাছ তো ভাই পানির তলে থাকে, এখন মাছর লগে কিছু আছে কি না ইটা তো আমি জানি না। তো পানির মাছ তো ইনশাআল্লাহ আশা করি ভালা থাকার কথা। তো আমি কইমু আগে আজকে আসলে খুবই ভালা লাগের যে আমরার পীরবাজার মাছর মেলা অইছে, খুব সুন্দর সুন্দর মাছ আইছে, দেশি বিদেশি মাছ। শুনলাম তো কালকে আপনার খেলা, মাছ নিরা নি। ও দেখি, ও উদ্দেশ্যে আইছি, দেখা যাউক যে ওটা যদি লইতাম আর প্লেয়ার অকলরে বাঘ মাছ বা গোয়াল মাছ খাওয়াইবার চেষ্টা করমু, যে বাটে বাঘর লাখান তাবা দিতে পারে বা গোয়ালর লাখান কামড় দিতে পারে, বুঝছেন নি? আমি জানতাম পারছি আমার রফু ভাই টিমর খেলা কালকে, যেনে বড় একটা মাছ নিয়া খাবাইবা সকলরে। তো আমরা প্রত্যাশী বাজার দেবলা বাইট্ট লইবো, বাইট্ট লওয়ার লগে লগে তাইন একটা মাছ কিনবা। Thank you very much. মাছ কিতা খাওয়াইবার সম্ভাবনা আছে? সম্ভাবনা আছে তো কইলাম না আপনারে, বাঘ মাছ আর নাইলে গোয়াল মাছ, যে কোনো গোয়াল মাছ। আসলে ভাই টিমর যারা আছইন, সকলর অ্যাডভান্স দাওয়াত, বাঘ অথবা গোয়াল মাছ আপনারা খাইলিবা। একটা বাঘ দেখাই, একটা বাঘ দেখাই আপনারারে দেখাই যে আসলে ও বাঘটা হয়তো দেখা, এটা বাঘ নায় নি। আসলে আমি little bit confuse এনেকু আপনি। ওই দেখউক্কা, গোয়াল কিবা খাওয়াইতা পারইন, ভিউয়ার্স সকল। ভিডিওর ভয়েসটা ঠিক আছে নি? পাগলার মাছ খাওয়াইয়া ভাইয়ে কইরা কালকে খেলাত পাগলামি দেখাইবা। Thank you very much. আমরা আসলে আরো, ভালা আছইন নি? আরো কিছু মাছ উছ দেখাইবার চেষ্টা করমু। ওবায়দি আছইন। আপনারা যদি ভিডিও কন্টিনিউ। সালাম আলাইকুম। চাচা, ভালা আছো নি? ইগু আনছইন কই থাকি, কি জাত মাছ? আইর মাছ। মোটামুটি লম্বা একটা আইর মাছ। ইগু কত অইলে বেচবা চাচা? চাচায় 25,000 দাম চাইরা। দেখউক্কা মাছ, মাছ ছোট অইলেও মোটামুটি তরতাজা একটা মাছ। কন্টিনিউ আসলে আরো বড় বড় মাছ দেখাইবার চেষ্টা করমু ইনশাআল্লাহ। আমার মঞ্জুর মাম্মে ইনভাইট করছিলা যে আজকে আমরার ফিরো বাজার মাছটা, ইগু তো মাছর নানি বা। সালাম আলাইকুম। ইখানো দেখতা পাররা আপনারা মাছর মাছ। আমি আসলে বড় বড় আকারর ও দেখরাম ভাইয়ে মাছ একটা গেতি লিছইন। বরিত নি ভাই গেছইন? বরিত নি গেছইন মাছ? লইছইন। আমরা আসলে এই মুহূর্তে বাজারর অবস্থা দেখাইমু, যেনে ভাইয়ে একটা মাছ লইছইন, কত দি লইছইন, কিলা লইছইন। তো বাজার সম্পর্কে যে আপনারারে ধারণা দেওয়ার স্বার্থে আমরা ভাইয়ে কিতা কিনছইন, ওটা দেখার চেষ্টা করমু ইনশাআল্লাহ। কোনটা লইছইন ভাই সাহেব? আগে যেগু দেখাইছি ওগু নি? ওহো, এগু তো আমার ওই যে সৈফুল ভাইর দোকানো যে একটা দেখাইছিলাম। আইউক্কা, ও সামনে দি যাইগি। না, ওখানো বই যাউক্কা। আমরা একটু আগে যে মাছটা দেখাইছিলাম, বড় বড় মাছ, আমার সাইফুল ভাইয়ে লইয়া বইছইন, খুবই বড়। ওজন আনুমানিক কতখান ইগুর? 30-35 কেজি। আমরা আসলে 30 স্পেস আপনি ওই দেউকা। আমরা আসলে 30-35 কেজি ওজনর যে মাছটা বিক্রি অইছে, যে ভাইয়ে কিনছইন, আমরার চাচায় কিনছইন, চাচারে মাতানির চেষ্টা করমু। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। চাচা, ই অত বড় মাছ কিওর দায় কিনলা বা? মাছ কম পয়সা পাইয়া নি না কিতা? কম পয়সা না, কম পয়সা নায়। আমার ছোট ভাই এক মাস আগে আইছলা দেশো। আলহামদুলিল্লাহ। তো তাইন চাইছলা যে খুব বড় একটা মাছ আমারে উপহার দিতা ভাই হিসাবে। তো বড় মাছ পাইছইন না, তো আজকে ইনো মেলা অর করিয়ারে তাইন ফোন করিয়ারে কইছইন যে বাজারর সবচেয়ে সেরা মাছ কিনবার দায়। আচ্ছা, আচ্ছা। কিন্তু যেটা চাইছলাম আমরা যে এটা কি বড় মাছ পাইছি না, বিধায় তানরে খুশি রাখবার দায় আমরা ও মাছটা কিনছি। মাছটা কত টাকায় কিনছইন কইবা নি আপনি? মাছ আমরা কিনছি 15-16 হাজার টাকা। 16 হাজার টাকা। আপনি দেশর বাইরে থাকইন নি? জি, আমি লন্ডন থাকি। লন্ডন থাকইন। অখন ইতা তো লন্ডন খালি মাছ বাজারো খালি আইসর মাছ খাইছে। আইসর মাছ, ফ্রেশ মাছ খুব ভালা আছলে। কিতা মনে করইন, ইগু কেমন মজা অইবো? ইটা তো খাইয়া দেখা লাগবো কেমন মজা অইবো। আসলে, চাচা লন্ডন কোন জাগাত থাকইন? ব্রাডফোর্ড থাকি। ব্রাডফোর্ড থাকইন। আমি আমার ছোট ভাইরে ধন্যবাদ দিরাম, তাইন যে অনুপ্রেরণা দিছইন আমারে মাছটা কিনার দায়। আর উৎসাহ আরবারটা কইবা নি আসলে প্রাইসটা কত আমরা ভিউয়ার্স? ও, 16 হাজার টাকা অইছে। 16 হাজার। আসলে ভিউয়ার্স সকল, আমার গেছে লাগের, মাছর বাজার মোটামুটি বাইল আছে। 16 হাজার টাকা খুব বড় একটা মাছ। আমি মাছটা আবার দেখানির চেষ্টা করমু। আমরা সিলেট টু লন্ডন চ্যানেলো আজকে দেখা পাইছি ব্রাডফোর্ডর, ভাইজর নামটা কিতা? মতিন মিয়া ভাইয়ে লইছইন ও বড় মাছটা। ওজন কতখান কইছলা আঙ্কেল? 30 থাকি 35 কেজি। 30 থাকি 35 কেজি। আসলে বাজারর মাঝে মোটামুটি বড় একটা মাছ, আর দামেও আমার গেছে লাগে বেস্ট অইছে। মাছটা তরতাজা। মাছটা কোন জাগা? টাঙ্গুয়া বিলর মাছ। কিতা? টাঙ্গুয়া বিলর মাছ, বাংলাদেশর মাঝে শ্রেষ্ঠ বড় বিল। টাঙ্গুয়ার আওরর মাছ। ইটা মাছ আসলে অত বড় মাছ ফেকো থাকে না? জি না, এগু মনো লউক্কা ফেকো থাকে না, এগু পানিতো থাকে। পানি? জি অয়, এগু মনো লউক্কা 10 বছর পরে মনো লউক্কা 5, 7 বছর, 10 বছর পরে পরে বিল এগু মারে। আচ্ছা, ও বিলো আইছে। জি, জি, জি। ঘরর মাছ নি না? বিলর মাছ, বিলর মাছ। বিলর বড় মাছ আমরা দেখাইলাম। Thank you, চাচা। আরো দুইটা মাছ আমরা লইছি ওদিকে, যদি চাইন ইন্টারেস্টেড অইন তো তুলতা জি, আমরা দেখাইমু না কোন গালাত। আচ্ছা, আমরা আমার ছোট ভাই তাইনও আসসালামু আলাইকুম। ভালা আছইন? আজকে কিলা লাগের আজকে? না। আমরার চ্যানেলটা আপনে চিনইন নি? সিলেট না, হ্যাঁ, আমি শুনছি, আমি চ্যানেল অবশ্যই দেখা হয়ে গিয়া। আমরা আসলে এগু, আমরা সিলেট ডিস্ট্রিক্টর মাঝে সর্বপ্রথম চ্যানেল। হ্যাঁ। আসলে আমরা সব প্রবাস, I mean, London গেছইন কিবা বিভিন্ন দেশো যাওয়ার কারণে, হ্যাঁ, হ্যাঁ। লাইকটা একটু কম। হ্যাঁ, না, অনেক পরিচিত চ্যানেল অবশ্যই, সবাই আমরা দেখি এটা। আপনারা একটা ভালা কাজ করা, যেটা মানে সিলেটের ঐতিহ্য যেগুলো আছে, অসহায় গরিব হ্যাঁ, সবগুলা তুলে রাখরা। আর যাই হোক, আমার বড় ভাইর একটা আশা আছিল, অবশ্যই আমার যে ছোট ভাই প্রবাসী যে আছে, তার মানে একটা মানে মনের খুশি আনন্দে যে তার বড় ভাইরে একটা মাছ এরকম উপহার দেওয়ার লাগিয়া। তো তার পক্ষ থাকি, আমরার পক্ষ থাকি তানরে এটা আমরা উপহার করি আর কি। আসলে দেখে আপনার কিলা লাগের, ভালা লাগের নি? না, অবশ্যই মনটা আনন্দ হইছে। লাইভ স্টার্ট করছে ও মাছ দিয়া, যেন মাছটা বড়ও দেখা যায়। হ্যাঁ, অনেক সুন্দর লাগের মাছটা দেখতে। অবশ্যই মানে সুস্বাদু অইবো আশা করি আর মাছটাও। আর এই যেহেতু টাঙ্গুয়ার আওরর মাছ, অবশ্যই ভালা হওয়ার কথা। Thank you very much. আমরা দেখাইমু না ওখান, কন্টিনিউ আটকে গিয়া। আমরা আসলে আরো দেখাইরাম আপনারারে। আমার মনে হয় আজকে মোটামুটি একটা ধারণা দিলাইতাম পারলাম যে ই মাছটা কত গেছে কইতাম পারলাম, এবং বড় একটা মাছ। এরপরে বাজারো সেরা মাছ কইরা ইলিশ মাছ, চানগুড়ি মাছ। আপনারা এটা ইলিশ কিতা কেজি হিসাব নি না? কত টাকা কেজি? 2500 টাকা কেজি। 2500 টাকা কেজি। বাজার যেতুক লেট অইবো, এতুক দাম কমবো নি? একেবারে মনে লাগা সব সময় এক রেট থাকবে, ইলিশ মাছ কোনো কমা বেশি হবে না। আচ্ছা, 2500 টাকা মাছর রেট, যত রাইত অইবো, মানে গভীর অইবো, অত দাম কমতো নায়, বাড়বো, বাড়তো নায় ইলিশ মাছর সমান। কমবো নি? কমবো। ও ভাইরে লাগাল ভাই। ভালা আছি। যত রাইত গভীর অইবো, মাছর দাম কমবো না বাড়বো? কমবো। আমরা আসলে ও দেখরাম মাছ, একজনে ওয়াশরা। আসলে একটা খসির, না, একটা খসি থাকি আরো বেশি ওজন অইবো মাছর। আমরা কন্টিনিউ, ভালা আছেন? আমরা কন্টিনিউ আসলে আরো মাছ দেখানির চেষ্টা করমু। তারার ভিডিওর মাছ আর ভিউয়ার আমরা যা দেখো। 2K ছাড়া এটা। আমরা আসলে বাজারর বেশ জমজমাট অইয়া উঠছে। আমার গেছে লাগে রাইতকু 11টা 12টার সময় মাছ বাজার হয়তো একটু শীতল অইবো। সো, ই সময় দেখানির চেষ্টা করমু। এই মুহূর্তে লাইভো যেনে দেখরা, কে কোন জাগা থাকি দেখরা, একটু কমেন্ট করি কইলে খুশি অইলাম অনে। আর কিছু কমেন্ট নেওয়ার চেষ্টা করমু। কিছু কমেন্ট নেওয়ার চেষ্টা করমু। কয়েস আহমদ ওয়াচিং। আমরা কেউ যদি মাছর প্রাইস সম্পর্কে বা কিছু জানার, কোনো ধারণা জানতা চাইন, আমরা কিছু কমেন্ট নিমু। কে কিতা কমেন্ট কররা একটু দেখার চেষ্টা করমু। ভাই, ভালা আছি। ভালা আছো নি? আসলে বড় বড় মাছর পাশাপাশি ছোট ছোট মাছও আছে। আমরা কন্টিনিউ দেখাইবার চেষ্টা করমু। বাজার আসলে বহুত বড় আকারে বাজার বইছে। আমরা আসলে সানগাম লাইটর মাধ্যমে, I mean auto লাইটর মাধ্যমে চেষ্টা কররাম আপনারারে বেস্ট দেখাইতাম। সাউন্ড ক্লিয়ার আছে নি? একটু কমেন্ট দিয়া কইবা প্লিজ। ও দেখরা, ই চাচা, ই লাল মাছ ইগু মাছুল নি? মাছুল, মাছুল মাছ, মাছুল মাছ। ইটা নদীর মাছ, নদীর আকালুকির মাছ, আকালুকির। সিলেটের ঐতিহ্য আকালুকি হাওরের মাছ। ইটার প্রাইসটা কিতা? ইটা 15,000 টাকা। 15,000 টাকা প্রাইস। আমরা আসলে একটু আগে যে বড় মাছটা দেখে আইছি 15,000 টাকায়, খুব বেশি বড়। ইগু চাচা কত অইলে বিকি দিবা? চাচা, 6-7 হাজার দামর। 6-7 দামর। তো 6-7 হাজার টাকা দামর, ভালা আছইন নি? আমরা আসলে দেখাইবার চেষ্টা কররাম। ইবাদি ছোট ছোট, ভালা আছইন? হ্যাঁ? ছোট ছোট মাছ, বড় মাছর কান্দাত গিয়া আমরা আবার মাতানির চেষ্টা করমু। আমরা অনো দেখরাম কিছু জিতা মাছ লাগের, ই মাছগুলা একটু জিতা লাগের। ভাই, ই মাছ ইগুন একটু জিতা জিতা লাগে, পয়লাও দেখতে বললাম আপনে জিতা মাছ লইয়া আইছইন। জি, ও জিতা লইয়া আইছি বেশি। এটা কোন জাগা থাকি আনছো? জগন্নাথপুর থাকি। জগন্নাথপুরর মাছ। ও সবটি কত বেচতা? দুই, চাইর, পাঁচটা? পাঁচখান 8,000। হ্যাঁ? 8,000 দাম চাই। 4,000 অইবো নি? জি না। কত অইলে দিলাইবা কইলা চাই? 6,000 অইলে দিতে পারবো। আচ্ছা, ও মাছ আমি 4,000 কইছি, কইরা 6,000 অইলে দিলাইবা। তো আজকের যে বাজার, ইগুত আসলে বড় মাছ কিনার সকলর উদ্দেশ্য। ভালা আছইন? এখনকু যে মাছটা দেখাইরাম, খুব বড় সড় মাছ। ভাই, এই মাছটা কোন জাগার? শেরপুরর মাছ, শেরপুরর মাছ। মোটামুটি আপনার সব মাছ শেরপুরর নি? আমরা এখনকু যে দোকানো আইছি, ইখানো দেখতাম পাররাম বড় বড় মাছ। মাছর দাম সম্পর্কে একটু ধারণা দেওয়ার চেষ্টা করমু। কিংপ্রন যেনে লইয়া আইছইন, ইটা কেজি কিলা? জি? কিংপ্রন মাছ। বড় ইছা যে? বড় ইছা। বড় ইছা কেজি 1,200 টাকা। 1,200 টাকা কেজি। ইটার কম নি না অলাউ? 1,000 করে বেচরাম। আসলে যে কিংপ্রনর সাইজ বড় বড়, 1,000 টাকা বেচলে আমার গেছে লাগে খুব বেশি খারাপ অইতো না, ভালা অইবো। ইকছে না করাই কেনে? এটা তো, এটা আ কইরা মারা গেছে। মাছ জিতা মাছ বেচলাম, আর আ কইরা মারা গেছে, মাছ দেশ মাছ। মরবার সময় আ করিয়া মরছে। ভাইর বাড়ি কোন জাগা? শেরপুর। মাছ লইয়া আইছইন নি শেরপুর থাকি? জি অয়। আপনার কিলা লাগের ই বাজারো মানষে মাছ কিনরা নি, আপনে বেচছইন নি, সেল করছইন নি? আমরা এবার খুব প্রথম আইছি, প্রথম আওয়ার পরে তো আমরা মনে করলাম মানে আইয়ার এই মনে হয় খুব বিপদো পড়ি গেছি, কারণ মালগুলা তো বিকের না। আমরা প্রায় 7-8 লাখ টাকার মাছ লইছি, খালি বড় বড় মাছ। বিপদো পড়তা নায়, আপনে আমারে অউ দুইওটা গোয়ালর দাম আস্তে আস্তে কউক্কা। দুইওটা গোয়ালর দাম আমরা ধরাম 65,000, 70,000 টাকা দাম চাইরাম, দাম অর 30,000, 28,000। আমরার বহুত উপরে কিনা আছে। ইয়া আল্লাহ। ওজন কতখান অইবো বড়টার? বড়টা আপনার 20 কেজির উপরে অইবো, এটা 18 কেজি। 18 কেজি, 20 কেজি, দাম যে একটা চাইছইন, একটু বেশি নু লাগে। বেশি দাম তো, আমরা তো দাম চাইরাম ভাই, কিন্তু মাছর দাম বেশি না, গোয়াল মাছ বর্তমানে তো দেশো বড় গোয়ালর সংখ্যা কম, দাম বেশি। আচ্ছা, ঠিক আছে। আমরা দাম যদি তা বিকবো না, আরো কমে বিকবো। Thank you very much. আসলে ভাই এখনো মাছ বেচতা পারছইন না, আমরা দেখানির চেষ্টা করমু। আরো মাছ আছে। ভিউয়ার্স অকল, আপনারা ভিডিওটা শেয়ার দিরা নি? আসলে আপনারা যদি শেয়ার দিয়া উৎসাহ দেইন না, উৎসাহ যদি দেইন না, তাইলে ই ঠান্ডার মাঝে, ই শীতর মাঝে আপনারারে মাছ বাজার দেখাইরাম, খুশি লাগবো। আর অন্য ভিউয়ার্স অকলরে দেখার সুযোগ করিয়া দেউক্কা, সুযোগ আপনারার আতো। আমি আসলে, ও রুবেল, আমি আসলে আমার লগে সহযোগিতা কররা আমার, আমি আসলে আমরার আমি আসলে মিসবা ভাইরে মাতানির চেষ্টা করমু। মানে খেলাধুলা প্রেমী, সমাজসেবক এবং খুব জুইতর বালা মানুষ আমরার মিসবা ভাই। মিসবা ভাই, আজকে বাজার সম্পর্কে একটু কইবা নি, মোটামুটি বেচা কিনা অর নি? ধন্যবাদ সুমন ভাই। আপনারে ধন্যবাদ জানাই। সিলেট to London Facebook পেজর মাধ্যমে যে দেশ বিদেশর সকলরে এই মেলাটা দেখার সুযোগ করি দিছইন, এর লাগি আপনারে ধন্যবাদ। এই মেলাটা অর বিশ্বনাথ উপজেলার দশঘর ইউনিয়নর ঐতিহ্যবাহী এটা বাজার, ফিরর বাজার। দ্বিতীয়বারর মতো বাজার পরিচালনা কমিটি এবং ব্যবসায়ী কমিটি মিলিয়া তারা এই মেলার এগুদি 2 নম্বর বছর তারা আয়োজন করছইন। খুব সুন্দর, আসলে খুবই বালা লাগের। বিভিন্ন জাগা থাকি আমরার সিলেট জেলার বিভিন্ন জেলা থাকি, উপজেলা থাকি মানুষ আইছইন। মাছও প্রচুর মাছ উঠছে। আমরা জানি শেরপুর মাছর মেলা অয় বড় মেলা। আর আমার গেছে লাগের আমরার ই বছরর মেলাত শেরপুর থাকিও মাছ বেশি অইছে, বা বেচা কিনাও খুব ভালা। না, আমার সামনেও কয়েকটা বড় বড় মাছ বিকছে, বালা দামে বিকছে। একটা বিকছে মনে হয় 12,000 নি বিকছিল, বড় একটা মাছ বিকছে 12,000। আর ওটা বাউশ বিকছে 16-17 হাজারে। 16-17 হাজার। অনেক বড় বড় মাছ উঠছে এবং বিশেষ করে দেশি প্রজাতির মাছ উঠছে। জি, ঠিক আছে, ফ্রেশ মাছ দেখা যায়। জি, ফ্রেশ মাছ দেখা যায়। এর বাদে সব থাকি বালা লাগছে যে জিনিসটা, ফিরো বাজার যেরা বাজার কমিটিত আছইন বা যেরা ই সুন্দর, আমারে মঞ্জুর মামায় ফোন করছিলা লাইভ দেখানির লাগি। ই আয়োজন করছইন বা একটা সুযোগ করিয়া দিছইন মাছ বাজারর। বিভিন্ন জাগা থাকি দেখরাম মানুষ আইছইন, মানুষ অকলরে মাতানির চেষ্টা করমু। আর মিসবা ভাইরে ধন্যবাদ জানাই, আমরা কন্টিনিউ করি, বড় বড় মাছ লইয়া আপনারার মাঝে দেখাইতাম, আপনারা দেখতা আর কিনা নিতা। বিশেষ করে আসলে মোটামুটি একটা ধারণা দিলাইরাম আজকে। আপনার এগু তো বিশেষ করি প্রবাসী অকলে দেখরা, আমরা জানি সিলেট to London page যেটা এগু প্রবাসী অকলে। ডিস্ট্রিক্টর সর্বপ্রথম চ্যানেল আমরা। সর্বপ্রথম চ্যানেল। আর আজকে যে জিনিসটা বালা লাগছে, আপনে হয়তো দেখলে পাইবা, এখনো বাজারো কিন্তু অনেক প্রবাসী অকল আছে। জি, জি। পুরুষ, মহিলা, অনেকও ওদিকে যাইরা। একটু আগে দেখা অইছে ব্রাডফোর্ডর এক লন্ডনি ভাইয়ে মাছ কিনছইন তিনটা। পুরুষর পাশাপাশি আপনে হয়তো সন্ধ্যার পরে আইছইন, কিন্তু দিনও পুরুষর পাশাপাশি প্রচুর মহিলা অকলও আছলা। সপ্তার বাদে কিনুকা বা না কিনুকা, মানুষে এনজয় কররা, অতটুকু কইতাম পারি। তো আলহামদুলিল্লাহ, আমরার ফিরো বাজার এখনো যেরা ঘরো বই থাকছইন, বা আমরার সিলেট থাকি দেখরা, মৌলভীবাজার থাকি দেখরা, জগন্নাথপুর থাকি দেখরা, যেরা জানইন না, আমরা চাই আমরা ই লাইভর মাধ্যমে জানতা, ফিরো বাজার মাছর মেলা বইছে, অতি স্বল্প দামে আসলে মাছ বেচা কিনা অর, যার প্রমাণস্বরূপ আমরা আপনারারে অলরেডি দেখাইছি এবং কন্টিনিউ দেখানির চেষ্টা করমু। Thank you very much. Thank you. আমরা আসলে অউ সাইডে যাইতাম আছলাম। জি, জি। এখন কু আমরা দেখানো যাইরাম আর একটা গোয়াল মাছ, আসলে মোটামুটি বেশ বেশ বড়। জিতা টাটকা। মাছটা কোন জায়গা, এটা বিক্রি অই গেছে নি বা? দেখতাম পাররাম বড় একটা গোয়াল মাছ। অউ একটা বাউশ মাছ দেখতাম পাররাম। মোটামুটি বেশ ওজন। অউ যে গোয়াল, ইগু প্রায় লাম্বা আছে নিয়ারলি 4 ফুট। ক্যামেরার মাঝে যদিও মাছ, কিছু কিছু মাছ ছোট অয়, দেখানির চেষ্টা করাম সর্বোচ্চ মাছ আসলে কত বড়। আসলে আমরা ভিউয়ার্স অকল যারা দেখরাম, মাছ প্রেমী যারা, মাছে ভাতে বাঙালি, তো মাছে ভাতে বাঙালির মাছ দেখলে ভালা লাগে। আর আপনার যেলা ভালা লাগে, যেরা দেখরা, অন্যরে ভালা লাগানির লাগি আমার গেছে লাগে আপনার করণীয় ভিডিওটা শেয়ার দিতা। শেয়ার দিলে অন্য মানষে দেখিয়া একটু না অইলে প্রবাস জীবনো যেরা আছইন তারা একটু আনন্দ ভোগ করবা যে আমরার দেশর মাছ কত ফ্রেশ, কত জিতা। চাচা, ই মাছটা কত অইলে বিকি দিবা? জি। 35,000 কইরাম। 35,000? জি। আমরা আসলে মাতানির চেষ্টা করমু। কত টেকা ই মাছর দাম? 35,000 টেকা ভাই। কত অইলে বিকি দিলাইবা মনে করইন? ভাই, 17-18 হাজার অইলে বিকি দিবি। 17-18 হাজার। জি। তো যে মাছটা এখন 17-18 হাজার টেকা অইলে বিকি দিবা কইছইন, মাছটা দেখানির চেষ্টা কররাম। কোন জাগার মাছ? মেজর বিল। আসলে বিভিন্ন বিল থাকি, বিভিন্ন জাগা থাকি মাছ আইছে। আমি নিজেও এখনো মাছ কিনছি না, চেষ্টা করমু মাছ কিনতাম। হুনরাম তো যত সময় যাইবো মাছর দাম অত কমবো। ওই দেউক্কা ইখানো বড় বড় মাছ তো। আজকে আসলে মাছর মেলাউ অইবো শেষ পর্যন্ত। রাইতকু 12টার দিকে আমার গেছে লাগে বাইলও পড়বো, আরো সস্তা অইবো। মোটামুটি বাজার যে দেখরাম, কুনু ছোট ছোট মাছ দেখরাম, আমি একটু মাতানির চেষ্টা করমু। চাচা, ছোট ছোট মাছ ইতা কিতা বিকি অর নি মোটামুটি? ইতা সামান্য বিকি অর মোটামুটি। বেশি অর না নি? না, বেশি অর না। আচ্ছা, আচ্ছা। খুশি আছইন নি? খুশি আছি, খুশি আছি। লাভ অর নি, লাভ অর নি? লাভ অর। টেকা বনের নি? বনের। পাউন্ড না পয়সা? পয়সা। পয়সা বনের চাচা, আর পাউন্ড বনের না। আমরা আসলে দেখানির চেষ্টা করমু। আজকে আসলে বেশ সাব্বির ভাইরে দেখলাম, সাব্বির ভাই গেলা কই? অনু চানাচুররে পাইছি। ও ভাই, রে ভাই, জাল জাল চানাচুর, গান কই, গান কই? তুমি, ওনে আমরার লাগি চানাচুর একটা বা দুইটা বানাও, গান দেও, গান দেও, গান দেও। কি সুখ জানি পাও রে বন্ধু, যত খুশি ব্যথা দিয়ে যাও। দুঃখে দুঃখে জনম গেল, তবু দুঃখ দাও। ওরে বন্ধু, তবু দুঃখ দাও। আমার দেওয়া গাথা মালা, কার গলে পরাও রে বন্ধু। ভালো রাখতে হবে, ভাই, ডিমান্ড মারো। খুশি ব্যথা দিয়ে যাও। দুঃখ দিয়া কি সুখ জানি পাও রে বন্ধু, যত খুশি ব্যথা দিয়ে যাও। দুঃখে দুঃখে জনম গেল, ভাসায় দুঃখের নাও। ওরে বন্ধু, ভাসায় দুঃখের নাও। আমার বুকে আঘাত দিয়া তুমি সুখের বইটা বাও রে বন্ধু, যত খুশি ব্যথা দিয়ে যাও। দুঃখ দিয়া কি সুখ জানি পাও রে বন্ধু, যত খুশি ব্যথা দিয়ে যাও। দুঃখে দুঃখে জনম গেল, তবু দুঃখ দাও। ওরে বন্ধু, তবু দুঃখ দাও। আলে হারি দুর্ঘটনা, কোন বনে লুকাও রে বন্ধু, যত খুশি ব্যথা দিয়ে যাও। দুঃখ দিয়া কি সুখ জানি পাও রে বন্ধু, যত খুশি ব্যথা দিয়ে যাও। টেকা কত অইছে? হ্যাঁ, হ্যাঁ। 40। ফ্রি নানি? বোনাস সহ কত? কনসিডার করো। হ্যাঁ, কনসিডার করে লিছি, যা করবার অইছে। অই গেছে নি? হ্যাঁ। ওকে তো আর টেকা দিন। দিলাম ভাই আমি। হ্যাঁ। Hello, hello. ইটা কার, ইটা কার, ইটা কার? 20, 20, 20, 20। আমার মনো তো দুঃখ কেনে? হ্যাঁ, হ্যাঁ, আমার মনো তো। এটা বিরহর গান। হ্যাঁ। তুললো এটা। আচ্ছা। তুমি জানো না, জানো না রে প্রিয়ে, তুমি মর জীবনের সাধনা। ওরে কাষ্ঠনলে দাবানল পুড়ে কতই বন জঙ্গল, মন পুড়ায় আগুন কতই বাহানা। যেদিন আমায় ছেড়ে গেলে কি আগুন মোর বুকে দিলে, একদিন দেখিতে রে বন্ধু আইলে না। চলতে ফাল্গুনে পাখি ডাকে কুল ডালে, ওরে ফুলের মধু শুকাই গো মোর আসবে না। ওরে বিদায় বেলা পিতৃসুল হারাইলে জীবনের মূল, মুখের কথা বুকে চলে না, তুমি জানো না। আপনার চানাচুর তো মজা কেনে, চাচিরা তো হ্যাঁ, চাচিরা তো নামা চানাচুর, এটা মৌসুমী চানাচুর, বুঝছো নি কথা? চাচি নাই নি? চাচি মরে গেছে, মাইরো গেছে রে বাবা। আর নাই নি, বিয়া করতে নাই? আর না, আর টাইম নাই রে পুত, আর টাইম শেষ। টাইম শেষ। তুমি আইলা না, আইলা না রে বন্ধু, করলায় রে দেওয়ানা। শীত বসন্ত সুখের কালে শান্তি তো দিলা না রে বন্ধু, আইলায় না রে। কে চাইছইন, কে চাইছইন? আমরা আসলে কন্টিনিউ মাছ দেখানোর চেষ্টা করমু। মাছর পাশাপাশি ভিউয়ার্স সকল, আপনারারে একটু নাইলে বিনোদন দেওয়ার চেষ্টা করছি আমরা টিম। হ্যাঁ, হ্যাঁ। আমি আর না। কিতা করবা লাগে? আমরা মোটামুটি কন্টিনিউ দেখাইরাম। ভিউয়ার্স সকল, কমেন্ট দিয়া জানাইবায়নি। সাউন্ড ক্লিয়ার আছে নি? আমরা দেখাইবার চেষ্টা কররাম এখনকু একটু ছোট ছোট মাছ, অন্য ঘরো গিয়া একটু বড় বড় মাছ দেখানোর চেষ্টা করমু। মোটামুটি প্রাইস আজকে লামাইল। অন্যান্য বাজারো যেনে মাছ মেলা, অত মানুষ তো ইয়া, আমরা আসলে বাজারর প্রায় শেষ প্রান্তে আইছি, দেখানির চেষ্টা করমু, দেখানির চেষ্টা করমু যেনে আর কিলা মাছ, কতখান বড় মাছ আছে। ভাই, লাইট উড়ি গেল কি কেনে? চাচা, ই বাউশ নি বা? ই বাউশর জোড়া কত কইন চাই? কত অইলে পারবা? লাস্ট প্রাইস কউক্কা। 10,000 রাখা লাগিব। কত? 10,000। 6,000 পারলে দিলাউক্কা আমরারে। কাটিয়া খাইলাই। 6.5 অইবো নি? যাও, ও ভিউয়ার সকলর উদ্দেশ্যে কইরাম। ও দুইওটা 6.5 কইছি। এর বাদেও দিরা না। আসলে বেশ মোটা মোটা মাছ দেখলাম আমরা উঠছে বাজারো, বেশ মোটা মোটা। ভিউয়ার সকল, আমরা ও দেখউক্কা, রক্তের আঙ্গানু তিনটা মাছ। ইয়া আল্লাহ, আমার মোল্লা ভাই, ডাকাতি রে। সর্বনাশ, ই তো আমার ফেভারিট একজন মানুষ, যার গেছ থাকি আসলে আমি নিজেও বড় বড় গোয়াল কিনি, আর তাইন দাম কিন্তু কম কইন। ই তিনোটা তো ঘাস কাপ না নি? আসলে ভাইর মুখ আরোবার দেখাই, বিশ্বনাথ সবসময় বইন। আমি একজনে আরাম পাই, আমি কুনুদিন জীবনে তান চাই দাম করি মাছ কিনছি না, দাম করি কিনা লাগে না, বেচারা খুব কম দামেও মাছ দেইন। ও মাছগুলো আপনারা দেখউক্কা, তিনোটা মাছ আর প্রাইস জানমু আমি মোল্লা ভাইর গেছ থাকি। আসসালামু আলাইকুম ভাই, আমরা ফিরো বাজার আওয়ার লাগি। গামাখালি থাকি। গামাখালি থাকি। এটা কুনানোর মাছ মূলত জানেন নি? মাছ রাজশাহী। রাজশাহীর মাছ। যে দূর থাকি আইয়া লামাজি করছে। জি। তিনোটা বেচতা কত কইলা? আমার আস্তে আস্তে তিনোটা রাখাইবো একবারে 9,000। তিনোটা। একবারে 9 অইলে কত বললো ওটা? 3,000 টেকা পিস। আচ্ছা, মাইক্রোফোনো বারা আমরা মাতমু না এখানটা। আসলে ভিউয়ার্স, তিনোটা মাছ আপনারা দেখাইরাম, যেনে আমি আপনারারে কইছিলাম, বাজারো তো বহুত মাছ দেখাইছি, তো আমি যে মানুষরে দেখাইছি, আপনারা কমেন্টে জানাইবা, ই মানুষরে চিনইন নি। আমি আসলে ভাইর গেছ থাকি সব সময় বড় বড় মাছ নেই, আর ভাইয়ে কিন্তু একবারে স্বল্প করিয়া যে করিয়ারে প্রাইস কইন। আমি আইরাম একটু বাদে। তো ধরো তিনটা মাছ যেনে দেখাইছি আপনারারে, ইনশাআল্লাহ দেখউক্কা, আসলে ফ্রেশ মাছ। আচ্ছা, আমি আইরাম, লাইভ শেষ করি। ভিউয়ার সকল, আসলে ই বেচারার গেছ থাকি মাছ কিনতে খুব সুবিধা। আপনারা যদি কেউ ফেসবুকো দেখিয়া মনে করইন আইয়া কিনতা, চাইলে কিনতাও পারবা। ও আর একটা বড় বড় মাছ দেখরাম। ওয়ালাইকুম সালাম, ভালা আছইন নি? ই মাছ কতখান বড় বা? ওজন কতখান অইবো? হ্যাঁ? 12-13 কেজি। বেচতা কত? ঠাস করি কও, বাজার। ভাই, দাম অইয়া আমি 15,000। বেচতা কত? কত অইলে বেচিলিবা? 6000 অইলে বেচিলিমু। আমি সীমিত লাভ অইলে বেচিলিমু ভাই। 3.5 রাখিলাও। না ভাই। কত অইলে লাস্ট? আমার লাগি কত? আমার লাগি কত কইলো? আমিও মাছও কিনছি। 6500 দিলাও। কানে কানে কিছু আছে নি? কইলাও। 5500 টেকা একবারে, আর কম নাই। লুস্কান অর ভাইসাব, লুস্কান অর, ইনো আইয়া লুস্কান দিরাম আমরা। আর কাস্টমার অকলরে আমরা দিরাম ফ্রি হিসাবে কথা অইলো। আসলে মাছর দাম কম আছে, আমি আসলে নিজেও মাছ কিনতাম, আর মাছ কিনমু ইনশাআল্লাহ। আরো আই করট মাইরা, ইটা তো বেশি করিলা দাম। আমার মানুষ। আচ্ছা, আচ্ছা, ঠিক আছে, আরো মাছ দেখানির চেষ্টা করমু। আসলে এখন পর্যন্ত আসলে বাজারর শেষ মাথাত আইতাম পারছি না। আপনারার লগে মাতিয়া গফ কইরা অনেকদিন বাদে লাইভো আইয়া আসলে ভালাউ লাগে। আমরা দেখরাম এক ভাইয়ে দাম দর কররা, আরক ভাইয়ে দাম দর কররা, ও দুইটা মাছ। দাম কত চাইরা এই দুইটা? 3000, একটা 3000 টেকা দাম চাইরা। দুইটা 6000। জি। চাচা, বেচতা আইস্তা কত? ইটা কুনানোর মাছ, অত দাম কেনে গো? লামাহাজির মাছ, পেকুয়া বিলর মাছ, পেকুয়া বিলর মাছ। পেকুয়া, পেকুয়া। হয়। ভিউয়ার্স সকল, আসলে আমার নিজেরও খুব বেশি ভালা লাগে, আর আমি মাছ খুব বেশি ভালা পাই। তো আজকের যে বাজার বা যে বাজারর মাছ টাছ খুব সুন্দর। ওই দেখউক্কা দুইটা। ও চাচা, ও দুইটা কত বেচতা? কত? ও দুইটা চাচা 25,000 কইরা। ওই দেখউক্কা মাছর আয়। আমার সাব্বির ভাই যাইতা কি লন্ডন, অনো আইয়া বই থাকছইন। আসসালামু আলাইকুম সাব্বির ভাই, বাজারো কেনে আইছইন? ওয়ালাইকুম সালাম। আইলাম দা বাজার মেলা, ও আইছি দেখাত, ও মাত্র আইছি আর কি। মোটামুটি মাছ টাছ বিক্রি অর নি? জি, দেখলাম তো মাছ ভালা বিক্রি অর। অনকে আপনে যে আমরারে থইয়া যাইতা কি, মাছ যে কটা নেউক্কা, দাওয়াত খাওয়াইয়া যাউক্কা। জি, ইনশাআল্লাহ দেখরাম একটা নিমু মাছ বড় দেখিয়া। কালকে তো আমরার রঘু ভাইয়ে কইরা মাছও জবো করিয়া দাওয়াত, কালকে নু মেদ দিতে অইবা। জি, ইনশাআল্লাহ কালকে আমারে পাইবা। আসলে আমরার ফ্রেন্ডস সোসাইটির একটা টুর্নামেন্ট চলের, মেহরিন ইজান বনাম আপ্পান জায়ান, আমরার সভাপতি সহ সভাপতির টিম। ও টিমর আমরার সেরা একজন প্লেয়ার, আসলে ভাই যাইবা গি দেশ থাকি। তান উজ্জ্বল ভবিষ্যৎ কামনা করি। ও খেলার মাঠ আইও মাঝে মাঝে আর কি, আর যেহেতু লোকাল বাজার। আচ্ছা সাব্বির ভাই, thank you very much. আপনারে আর বহুত দিন সিলেটে লন্ডন। আমরা আসলে বাজারর প্রায় শেষ প্রান্তে আইছি। আপনারারে আরো অল্প কিছু সময় দেখাইয়া চেষ্টা করমু, রাইত যত গভীর অইবো, দাম বুলে তত কমবো। তো ভাতে মাছে বাঙালি আমরা, আমরা আসলে সব সময় মাছ ভালা পাই, মাংস দিয়া সব সময় খাওয়া যায় না, মাছ দিয়া খাওয়া যায়। ভাই, ই দুইটারে মাইরা নি রক্ত বার করছো? ইটা কি জাত মাছ ভাই? মাছল মাছ। এমনেও নি রক্ত? আচ্ছা, ওই দেখউক্কা। আমরা কই আর না, ই দুইটা মাইর করছইন রে। মাইর করছইন রে? আচ্ছা। মাইর ছাড়াও রক্তাক্ত অবস্থা। আমরা, সম্মানিত ভিউয়ার সকল, আপনারার আসলে কিলা লাগের মাছর মেলা দেখিয়া কমেন্ট করিয়া কইবা নি যে না, আপনারার যদি আসলেও ভালা লাগে, তে আমি আসলেও আপনারারে দেখাইমু কন্টিনিউ, যে একটা কন্টিনিউ করমু, আর আপনারা দেখিয়া আনন্দ পাইবা। তো আমি আপনারার উদ্দেশ্য কইরাম, আখতা ধরি ভিউ কেনে কমি গেল, তার মানে আপনারার ভালা লাগের না, ভালা লাগলে আগে ভিডিও শেয়ার দেউক্কা। আমরা ছোট ছোট মাছও দেখরাম, বাইং মাছও আছে মোটামুটি। মোটামুটি আসলে বাজারর শেষ প্রান্তে আইছি, এক সাইড দেখাইছে আর এক সাইড রইছে। দেখউক্কা ভিউয়ার সকল, খুব সুন্দর সুন্দর মাছ। আর আজকে আসলে মাছগুলা, যতটাও মাছ দেখরাম, মাছগুলা ফ্রেশ এবং সুন্দর দেখতে লাগে। আমরা এই মুহূর্তে মাছ দেখরাম, গোয়াল মাছ। আমরা এখন কি জাত মাছ ভাইয়া? আইর মাছ। আমরা আসলে অউ দুইওটা আইর মাছ দেখাইরাম, দেখাইয়া ভাইর মুখটা ফুটা লাগের, আসলে কেনে ফুটা, মনে অইলো বেচতা পাররা না মাছ। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম ভাই। কোন জায়গা থেকে আইছেন আপনি, একটু কইবা নি? ভাই, সুনামগঞ্জ থেকে আইছি। মাছ কোন জায়গা? তো অনো ডরর মাছ। ডরর মাছ। বিকি সিকি কেমন ভাই, কিলা? না ভাই, বিকি সিকি ও বেচতা পারছি না ভাই, মাল গেছে না। খুব কম নাকি? খুব কম, জি, খুব কম ভাই। দুইওটা মাছ কত অইলে বিকি দিবা এখন যাই? দুইটা 40 অইলে বেচি দিমু। কমাই সমাই করবা। না, আর কম না। আপনার বিকিও না, লাইভো দেখিয়া যদি কেউ আয়। না, আর কম না, আমরা দাম কইরাম 65 আর 70 হাজার ভাই। আচ্ছা ভাই, অউ দুইওটা আইর মাছ আসলে বড়। ওজন কেমন অইবো? 15-16 কেজি। 15-16 কেজি ওজনর মাছ, মোটামুটি বড় মাছ। ভাইয়ে 40 হাজার টেকা দাম চাইরা। আসলে কিছু কিছু মাছ আছে, কিছু কিছু মাছ আছে দেখতে খুবই সুন্দর লাগে, তরতাজা। আমি আসলে মাছ খুব বেশি ভালা পাই, আমি মাছ চিনি। ফর এক্সাম্পল, অউ মাছটা বাজারর মাঝে দেখরায়, ইগু লাগে তেলতেলি করে, আর মাছটা আসলেও সুন্দর। ইগুর ওজন কতখান অইবো চাচা? 18-20 কেজি ওজনর মাছ। ইগু কত অইলে বিকি দিবা কইন চাই? বেচতা কত, কথা কউক্কা? 15 পারবা নি? আমি আসলে লাইভর মাঝে মাঝে দামও কইরাম, মাছ নি কিনতাম পারি। আসলে ইটা বড় বড় মাছ এবং সুন্দর মাছ, সুন্দর মাছর আসলে সুন্দর দাম। পাশাপাশি ছোট ছোট মাছ যেগুলা আছে, বাদে বাদে আইরাম। ইটা কিংপ্রন কত করি কেজি লাগাইছো? 850। লালবাজারর প্রাইস, মাছ বাজারো আইছো, কিছু কমাইতা না নি? ও, জি না, মাছ বাজার আইছি, গালটাই আপনার তাই 800 টেকা রাখা যাইবো। 800। ও, এটা আর কম নাই গো ভাই। আসলে আমার গেছে লাগে মোটামুটি একটু বেচা কিনা কম অর, বা ই হিসাবে একটু কম নি, বেচা কিনা কম নি। আগে কিছু বিকছে, মানে একটু কম বিকে রাখি। মোটামুটি লাভ অইবো নি বুঝো? ভাই রে, 7-8 বছর নিতে পারতাম না। এই যে বাংলা। শেরপুর গেলে লাভ অয় বেশি না, অনো আইলে লাভ অয় বেশি? দোকানো মোটামুটি ইনশাল্লাহ, ওটা পড়তা পড়ে। ঠান্ডা ফিরো বাজার কম না, টানাইল আছে? টানাইল আছে, অনেক বেশি টানবো। মানে গতবার তো এবার বেশি মাছ, প্রচুর মাছ, মানষে কত খাইতো। আমরা আসলে বাজারে মাতানির চেষ্টা করমু। জি। সালাম আলাইকুম। স্যার, ভিউয়ার্স অকলর উদ্দেশ্যে কউক্কা, মোটামুটি বিকি সিকি কেমন আছে বাজারো? মোটামুটি সন্ধ্যা পর থাকি বিক্রি কিন্তু একটু বাড়ছে। আমিও দুইটা লইছি, বাউশ মাছ। কত দি লইছেন? মোটামুটি সস্তা তো আজকে। না, এখন মোটামুটি দাম একটু সস্তা অইছে। আর দিনও খুব বেশি দাম আছিল। এখন সস্তা। এখন সস্তা অইছে। তারে কিতা মনে করেন, যত সময় যাইবো আরো কিতা দাম কমবো এবং আরো বিক্রি কিনি বাড়বো আরো। আচ্ছা, thank you very much. আসলে আমি এখন কিছু চিতল মাছ দেখানির চেষ্টা করমু। ইখানো চাইরটা চিতল মাছ, বড় বড় চিতল মাছ। ও দেখউক্কা। ও চাচা, ইতা গোসা মাছ কিলা রে বউ, কই থাকি আনছো? জগন্নাথপুর থাকি। বিকি সিকি অর নি চাচা মোটামুটি? বিকি সিকি মোটামুটি অর না বা, আজকে তো বেশি নরমাল আছে, যে যেখানোর কাছে কয় আইতা। আইলে খুব অস্তা দরে মাছ নিতা পারবা। এমন 800 টেকার মাল বিকে 400 টেকা, 4000 টেকার মাল বিকে 2000 টেকা। আচ্ছা, অখন খুব ভালা কথা কইছইন আপনে, অউ দুইটা কত দিতা কইলাউক্কা? কোন দুইটা? অউ দুইটা? দুইটা 16,000 টেকা। কমসম কিতা একবার? দুইটা 25 কেজি মাছ আছে, 25 কেজি চিতল 16,000 টেকা। আজকে বাংলাদেশের ভিতরে আর নাই। জগন্নাথপুর এলাকা পড়ছে, বিশ্বনাথ এলাকা পড়ছে, ইখানো বিকের, আজকে বিকের। 10 পারবা নি, 10? জি না। কত অইলে লাস্ট? 16 পাইবা, 16 পাইবা। বুঝছি, লাইভ তো যাওয়া লাগবো মনে হয় মাছ কিনতে অইলে। লাইভ তো লেমটন দিয়া কিনতে পারবা বেশি। লেমটন লইয়া আইলে অস্ত অইবো। অস্ত অইবো, অস্ত অইবো। চাইতে পারবো না কমবো দাম? দাম কমবো। আসলে মাছ ব্যবসায়ী ভাইও কইরা, শেষ রাইত গিয়া মাছর দাম কমবো। মোটামুটি আসলে মাছর দাম কমাইল। আমরা আসলে, একজন ভাইয়ে রিকোয়েস্ট করছইন, বনফুলর মাজনরে দেখাইতাম। তো আমি চেষ্টা করমু এক পলক আমরা মাজন সাবরে দেখাইয়া যাইতাম গি, আগলো যাইমু গি। সালাম আলাইকুম। আজকে মাছর বেচা কিনা কিতা? মাছ টাছ মাছ তো এখন বাজারো বালা বিক্রি অর, মোটামুটি খারাপ নায়। মোটামুটি অস্তা নি, বেচতা নি বারো? দাম বেশি আছে আজকে, অস্তা অস্তা নাই। আপনার ব্যবসা কিতা, বালা আছে? বালা আছে। কমেন্ট কইরা দুইজনে কইছইন, আপনারে বনফুলর মাজনরে দেখাই। ঠিক আছে, ব্যবসা তো ভালো। আসলে এক পলক আমি মাজনরে দেখাইছি। আর কন্টিনিউ মাছ দেখানির চেষ্টা করমু। ঠিক আছে, ঠিক আছে। আমরা আইছি হেরে দি কই পানিও খাইলিমু, আর বাদে আপনারারে কন্টিনিউ বাকি বাদ দেখাইবার চেষ্টা করমু। আমরার ফিরো বাজারর মাঝে আসলে বেস্ট একটা দোকান বনফুল, মোটামুটি সব জিনিস অকলও আছে। নেফি ইফি লাগাইয়া, আমি আসলে বড় কাস্টমার তারার। সকলতাউ আছে। না, না, মিষ্টি বাদে আইয়া খাইমু, শেষ করিলাই। আমরা আসলে লাইভ শেষ করিলিমু। চেষ্টা করমু একটু রাইত গনাইলে আপনারারে, ভাই, ভালা আছইন নি? একটু রাইত গনাইলে দেখাইবার চেষ্টা করমু। আসলে এত বড় বড় মাছ লইয়া আইছইন, তারা তো রিটার্ন লইয়া গেলে তারার লাভ অইতো না, লস অইবো। তো ই হিসাবে আমার গেছে লাগে একটু রাইত অইলে মনে অয় মাছর প্রাইস আরো বেশি কমবো। আর মোটামুটি এখনকু দিনর দাম খুব বেশি আছিল, দিনর দাম খুব বেশি আছিল। আমরা ভিডিও এন্ড করিলিমু। ইনশাআল্লাহ কন্টিনিউ ভিডিও দেখানির চেষ্টা করমু, যত রাইত অইবো দাম বুলে তত কমবো। তো ভিডিও থাকি বিদায় নিরাম। সুন্দর ভিডিও, আমরা মাছে ভাতে বাঙালি, মাছ শব্দটা যেহেতু প্রথম আয়, আপনারা চেষ্টা করবা ই মাছর ভিডিও ভিউয়ার্স অকলরে দেখানির চেষ্টা করবা। ভিউয়ার্স অকলে দেখলে যারা বিদেশ আছইন, প্রবাস আছইন, তারা আরো উৎসাহ পাইবা। আমরা আসলে এই মুহূর্তে লাইভ এন্ড করিলিরাম। বড় দুইটা মাছ দেখাইয়া লাইভ শেষ করার চেষ্টা কররাম। Thank you very much. আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ফিনিশ মাই। আমরা নিমু, আর একটু বাদে নিমু। আমরা আসলে লাইভ থাকি বিদায় নিরাম। আমরা লাইভ থাকি বিদায় নিরাম। ইনশাআল্লাহ চেষ্টা করমু কন্টিনিউ রাইত গনাইবো ভিডিও লইয়া আইতাম। Thank you very much Sylhet to London পেজর লগে থাকার লাগি। ধন্যবাদ।